그 전에 엘라 채널 구독! 로딩 완료! 쇼미님이 실시간에 들어가요. 안녕하세요. 오늘은 실시간을 켜봤어요. 많이 들어와 주세요. 뭐야. 구독자 도영씨가? 네. 안녕하세요. 구독자가 120만 명? 안녕하세요. 눈팅 누구임? 눈팅 자제 좀. 구독자가 200만? 괜찮아요. 애원님하고 제노님 반문 될까요? 중동이에요. 정말요? 난 수빈이야. 잘 지내자. 구독자 2명인데 누가 반문 받겠니? 니 말 안 받아요. 닌 덕자도 적고 무슨 덕자 2명인데 누가 받겠니? 에휴, 그래서 덕자 적은 애들은 수준이 안 좋다니까. 닌 눈팅을 하든 말든 닌 맘대로 하세요. 사라지셈. 신경 안 쓸 거. 에휴, 진짜! 왜 점점점 안 쫄았어? 아이고, 우리 아기 쫄았네. 엄마 불러야겠네.
그렇게 쇼미와 대누 에우는 저격을 당해서 구독자 6명이 되었다. 아니 씨발 아니 님 윤차 하셨잖아 이제 와서 하하 밥 먹은 게? 안녕하세요 엘라입니다. 190만 개 감사합니다. 오늘 밥만 다 먹겠습니다. 아, 님 덕자도 적고 무슨 덕자 2명인데 누가 받겠니? 에휴, 그래서 덕자 적은 것들이 애들은 수준이 안 좋다니까. 쯧쯧. 님 눈팅을 하든 말든 님 맘대로 하세요. 사라지셈. 아, 그 2명. 쇼미님이 실시간을 들어가야지. 빨리. 엔지 오디오 끝 재밌으셨다면 구독 좋아요 눌러주세요.